โรงพยาบาล หมอนัด 9 โมง 45 เฮาออกจากบ้าน 9 โมง 25 ที่จริงเดินทางแค่ 5 นาทีแหละ แต่เฮาไปเพื่อหาหม่องจอดรถค่ะ วันนี้มาเอาเลือดออกนะคะ ไปตรวจ แปดหลอด ใบคำสั่งหนาปึก บ้านกับโรงพยาบาลนำส่ำที่เห็นนี่แหละพี่น้อง เลี้ยวไปนี่ก็แม่นโรงพยาบาลละ ที่จริงก็บ่ถึงฮอด 5 นาที คันแม่นไปอีหลีนะ แต่มันเดาหม่องจอดรถบ่ได้ ลางเทื่อก็เต็ม สระผมบ่ได้เป่า บัดนี้ออกมาบัดนี้ แดดคักแดดแน่ อาทิตย์หน้าขันโตกแม่น้อยก็มาเนาะ แต่ว่าแม่น้อยสั่งให้ไปลงวัดเลยค่ะ ขันโตกห้าอัน แล้วก็กะทิลังหนึ่ง แล้วก็พริกแกงเอกชัย 3 กิโลนะคะ ส่งให้ไปวัดเลย ให้วัดไปรับเอาเลยค่ะ เพราะว่าคันแม่น้อยสั่งมาบ้าน ใส่รถไปบ่หมดดอก เพราะมันหลาย ขันโตกกล่องหนึ่งก็บักใหญ่ที่แม่น้อยเคยไปรับเนาะ ซื้อเฮ็ดบุญ สะสมบุญให้เจ้าของ แล้วก็ส่งบุญให้ปังปอนนำค่ะ ตอนนี้ฝันเห็นเพิ่นบ่อยๆ มื้อคืนก็ฝันเห็น ฝันว่ามาเล่นนำแม่ คือสิมาหาแม่ได้แล้วล่ะ มาหาแม่บ่อยอยู่ ฝันยามใดก็ได้เล่น ได้ไปนำกัน หยอกกันคือจั่งแม่น้อยคุยโทรศัพท์กับลูกนั่นแหละ บอกเพิ่นแล้วเด้ ปอนเอ้ย หมดแล้วก็อยากไปไสก็ไปลูก อยากไปหาเที่ยวทางใดก็ไป ขึ้นประเทศนู่นออกประเทศนี่โลด แม่ปลดปล่อยแล้ว แม่ปลดปล่อยให้แล้วเด้อ แม่ให้พระอาจารย์เพิ่นปลดปล่อยให้แล้วลูก ว่าซั่น เฮ็ดให้เต็มที่นี่ก็ส่งบุญให้ หลังจากเฮ็ดให้เพิ่นก็ฝันว่าเพิ่นได้ใส่เสื้อผ้า แล้วก็ฝันเห็นเพิ่นเป็นผู้ใหญ่แล้วค่ะ ตอนยังบ่ทันได้ไปเฮ็ดบุญซักอนิจจาหาน่ะ ฝันเห็นยามใดก็ฝันเห็นแต่ยามเด็กน้อย เมื่อคืนก็ฝันเห็นเป็นผู้ใหญ่มาหาแม่ ฝันว่าเพิ่นว่ายน้ำ ใส่แพมเพิร์สว่ายน้ำ แม่เลยว่า เนสตัน เนสตัน มาตลอดก็ลืมเลยนะ บอกก้อมวิด แฮ หาทางเข้า เสียแดด เฮาเอ็นบิน มาสเตอร์ บ่ไปนำได้จั่งใด เบิ่งดูนี่ ขับรถยังบ่เห็นฮอดทาง เช้าก็มาเจาะเลือด มื้อแลงก็สิไปเปลี่ยนยางรถ เป็นยางหิมะ จอดไกลก็บ่อยากจอดเด้บัดนี้ อยากไปแหย่เขาก็สิได้วนบัดนี้ Efter du måste köra om du kommer jättemycket kanske här mellan bit och bröd här. มันต้องไปเอาบัตรไง มาวางหน้ารถ คันบ่ไปมันก็สิถืกปรับ โอเค สต็อป Det är bra. ไป พ่อใหญ่สิเอาบัตรก่อนค่ะ เดี๋ยวบัตรอยู่หั่นมาวางหน้ารถ แม่น้อยก็สิไปตรวจเลือดก่อน ฝันว่าปอนคือใส่แพมเพิร์สว่ายน้ำ มันหนักเด้อลูก แม่ก็มาหาปอนแท้แม่ ปอนกำลังหัดว่ายน้ำ ขาปอนใส่ได้แล้วเด้แม่ ว่าซั่น แม่น้อยก็อยู่ในโลกของความฝัน แล้วก็หนึ่งแหละ อาจจะเป็นด้วยแรงคิดฮอดของแม่น้อยเนาะ แล้วก็อยู่ในโลกของความฝัน เฮ็ดให้แม่น้อยมีกำลังใจสู้หลายๆอย่าง สู้กับโรคภัยเจ้าของกำลังรักษาสภาพจิตใจเจ้าของนำค่ะ เดี๋ยวไปหาหมอก่อนค่ะ เรียบร้อย กาแฟ 29 ขนม 23 กาแฟแพงกว่า Jag pratar om kaffe, 29. มักกาชูกิเทีย มักกาได้บิลิต มักกาน่ะถืก กาแฟน่ะแพง เออ ถั่ว แพ้ถั่วกาแฟ พ่อใหญ่กินชีส แม่น้อยกินนั่น ขิงกา มื้อเดียวเนาะ Kan du? Här. Ta bort. Nej, här äpple. สระผม ผมมันนะฮะ โพสต์ Vad är det till apotek ไปรษณีย์ ส่งของร้านขายยา ดูดไปแล้วแปดหลอด ก็รอฟังผลบัดนี้ เพราะว่าเขาส่งสองหม่อง ส่งอำเภอแม่น้อยนำ แล้วก็ส่งจังหวัดนำ ยามเช้าก็สิเป็นพวกขนมกับกาแฟ สายมาประมาณ 10 โมงอาหารก็สิออกนะคะ อาหารเที่ยงจะเริ่มออกตอน 10 โมง แล้วกาแฟน่ะมันเติมได้ตลอด ให้เขาเถอะ เขามีเจ้าเดียวอยู่นี่แหละ นี่ เจ้าเดียวในโรงพยาบาล มันก็จะต้องเสียค่าเช่าแพงอยู่แล้ว นี่นายมาขนมปังตัวนี้ Jag tycker om bröd. Va? Jag tycker om bröd. Det var gott. ไปหาซื้อแบบนี้บ่มี มันจะหนึบๆ กรอบนอกแล้วก็สิหนึบๆ ใน มันแซ่บ แอปเปิ้ล แอปเปิ้ลเหลือแต่หน่วย กินกาแฟแล้วแล้วก็กลับบ้านไปพักผ่อน บ่าย 3 ออกมาเปลี่ยนยางรถบัดนี้ โอ้โห ว่าลูกชายก็คือสิเต็มอยู่ โลนเต็มอยู่ แม่น้อยดองไว้ก็ยังกินบ่หมด แบบบ่ต้องใส่น้ำจิ้มเลย เพราะว่าแม่น้อยดองสามรส มันพอดีแซ่บ แม่ใหญ่ว่าเธอสิไปเมืองไทยช่วงใดว่าซั่น เออ ฉันก็ไปหมดหิมะนั่นแหละ ฉันบ่ฟ้าวดอก ฉันก็อยู่นำเธอก่อน เพราะเธอขับรถเนี่ย แต่ว่าถ้าฉันสิไปน่ะ เธอบ่ต้องไปส่งดอก เดี๋ยวฉันจ้างรุ่นน้องเขาไปส่งง่ายกว่า ให้เขาไปรับสะดวกสบายพร้อมว่าซั่น โอ้ ออกมาคลิปนี้ก็น้ำมูกเลย สมูทตี้ น้ำมูกเฮีย น้ำมูกเฮีย มื้อนี้หมอเจ็บ ก็เจาะบ่เจ็บ Hon som duktig, jättebra. Tar en blod, inte så ont när de sprutar. แทงเข็มลงไปฮอดบ่ฮู้สึก ฮู้สึกตอนเขาดูดเลือดหลอดแรกเอาซั่น บ่กล้าหันเบิ่งเสียว บัดอันเขาแทงเข็มแล้วนั่น พอรู้สึกว่ามันปวดจั่งหันไปนั่น เบิ่งได้อยู่ เลือดก็ข้นดีแล้วยามเช้าเนาะ ตื่นมายังบ่กินหยังนี่ อดอาหารแล้วก็มาตรวจเลือด ตรวจเลือดเสร็จก็กินกาแฟ กินขนมเข้าไปก้อนหนึ่ง ปรับระดับความดันของเลือดของร่างกาย ส่ำนี้ก็อิ่ม แม่น้อยมักขนมปังเขา มันแซ่บ มันเหนียว มันหนึบแบบนี้ แต่ว่าบ่รู้ว่าซื้อไส ถ้าหาซื้อในห้างนะ มันบ่ได้แบบว่า หรือมันเป็นของบริษัท มันเป็นแบบโลโก้ของเขา เป็นแบรนด์ของเขา แต่มันแซ่บอะ แม่น้อยมักขนมปังแบบนี้ ถ้ากินมักกาเนาะ หรือว่าเขาเอิ้นกินแซนด์วิชใส่เนย De kommer der, hvad hedder den, covid. Ja, det är sånt. เขาฉีดโควิด คนหลายๆ พ่อใหญ่เข็ม 7 เซเว่นเข็ม 6 แม่น้อย พ่อใหญ่ว่าเดี๋ยวเขาก็เอิ้นเจ้ามาเข็ม 6 เพราะแม่น้อยได้ไปแล้วห้าเข็มแล้วสำหรับโควิด น้องชายพ่อใหญ่ได้ห้า บัดนี้มาได้เข็ม 6 พ่อใหญ่น่ะเข็ม 7 ฉีดไปแล้วเดือนนี้ เดี๋ยวกลับไปแม่น้อยสิไปเตรียมของเอาไปวัดเนาะ เฮ็ดบุญให้พี่ปอน แม่น้อยถามเพิ่นแล้วว่าหม้อหนึ่ง หม้อซึ่งอะ ซึ่งหนึ่งขนมน่ะ แม่น้อยบ่ได้ใช้ เอาไว้ก็บ่ได้ใช้ เอาไปให้วัดหนึ่ง ยามมีงาน เฮ็ดกับคงกับข้าว กองบุญกองทาน ถามหลวงพ่อ เราถามมันพระอาจารย์แล้ว พระอาจารย์ว่าเอาได้อยู่คุณโยม เลยบอกว่ามันไม่ใช่ของใหม่นะคะ พระอาจารย์ แต่มันใช้ได้อยู่ แต่ว่าเพียงแต่ว่าหนูไม่ได้ใช้ หนูก็ไม่รู้จะเก็บไว้ทำไม ก็เลยว่าจั่งซี้ และมีขากล้องที่ซื้อมามื้อนั้น เสียบให้พระอาจารย์อันหนึ่ง แล้วก็ขากล้องอันสูง 2 เมตรกว่า แม่น้อยซื้อมาบ่ได้ใช้ ใช้อยู่บ่กี่เทื่อ ก็เลยเอาไปไว้ให้วัด เวลาเพิ่นสวดมนต์เย็นหรือสวดมนต์เช้า เพิ่นถ่ายทอดสด มันสิได้มุมสูงเนาะ เพราะพระอาจารย์เพิ่นมีขาตั้งของวัดน่ะ มันเป็นขาตั้งสั้น ยามพระอาจารย์ไปเฮ็ดงานนอกสถานที่หรือโน่นนี่นั่น ก็จะได้ใช้เป็นสาธารณประโยชน์ต่อไปเนาะ เพราะแม่น้อยมีหลาย ก็สิเก็บเอาไปให้วัด พระอาจารย์บอกเสื้อผ้าที่คุณโยมซื้อมา ถ้าไม่ได้ใช้ก็ถ้าอยากจะบริจาคก็ได้นะ เพราะเดี๋ยววัดก็สิไปจัดเป็นแบบอันนั้นนะ พี่น้องเขาเอิ้นอันสอยดาวนั่นแหละค่ะ ตอนนี้ก็ความสุขอยู่ที่เวลาคิดฮอดปังปอนน่ะจะมีความสุขตัวพี่น้อง กำลังใจแต่ละคนสร้างมาบ่คือกันเนาะ เดี๋ยวค่อยว่ากันค่ะ